ขันธ์ก็ลีลาต้องละชินกบีรมัฏฐะติงหะตมุสีไบอไบ4ใบရှိတဲ့ထဲမှာသဗ္ဗသင်္ဃဟလို့ခေါ်တဲ့နောက်ဆုံးအပိုင်းတရားအလုံးကိုခြုံမိငုံမိတဲ့အမည်နာမတွေနဲ့မြတ်စွာဘုရားကအထုတလီဝိပဿနာတရားကျင့်ကြံကြိုးပုတ်အထောက်ကြတဲ့ပုဂ္ဂိုလ်တွေအတွက်ဟောကြားထားတဲ့ခန္ဓာတို့အာရဏတို့ဓာတ်တို့သစ္စာတို့ဆိုတာတွေကိုအပိုင်းတစ်ပိုင်းအနေနဲ့ပြထားတယ်။အဲ့ဒီအပိုင်းတွေကဒီကနေ့ခန္ဓာကိုယ်လေးလာသုံးသပ်ခြင်းအကြောင်းတော့ခန္ဓာအကြောင်းဆိုတာဘုန်းကြီးတို့တရားကျင့်ခင်သူတော်စင်ပရိသတ်တို့တရားဓမ္မနာယူကြတဲ့အခါတိုင်းတို့ခန္ဓာ၅ပါးဆိုတာအလုံးသိရှိပြီးသားဖြစ်နေကြတယ်။ဒါကြောင့်မို့လို့ခန္ဓာနဲ့ပတ်သက်လာတဲ့အခါမှာဝိတ္တိမဲ့တက္ကရာမှာလာတဲ့ research ပုံစံနဲ့ပေါ့ခန္ဓာတွေကိုစုပြုံပြီးတော့လေ့လာတဲ့နောက်ပိုင်းဆုံးမှာနောက်ဆုံးပိုင်းမှာဖွင့်ဆိုထားတဲ့ခန္ဓာတွေကိုခြုံငုံသုံးသပ်ပြထားတဲ့အပိုင်းလေးကိုဥတည်ပြီးတော့ဘုန်းကြီးတို့တွေဟောပြောမှာဖြစ်ပါအဲ့တော့ခန္ဓာတို့အာရဏတို့ဓာတ်တို့သစ္စာတို့ဣန္ဒြိယတို့ပရိစ္ဆသမုပ္ပါဒာတို့ဆိုရင်ဒီတရားတွေဟာပညာကိုလေ့ကျင့်ဖို့ရအတွက်အခြေခံတရားတွေပညာရဲ့ ground သို့မဟုတ်ပညာရဲ့ field ပေါ့အသိပညာတိုးတက်စေခြင်းလို့ရှိရင်ဘာတွေကိုသင်ယူကြရမလဲလို့ဆိုရင်ခန္ဓာအကြောင်းကိုသင်ယူရတယ်အာရဏအကြောင်းသင်ယူရမယ်ဓာတ်အကြောင်းသင်ယူရမယ်ဣန္ဒြေအကြောင်းသင်ယူရမယ်သစ္စာအကြောင်းသင်ယူရမယ်ပရိစ္ဆသဘောပအကြောင်းသင်ယူရအဲ့တော့ခန္ဓာအာရဏဓာတ်ဣန္ဒြေသစ္စာပရိစ္ဆသဘောပဆိုတဲ့ဒီတရားတွေကိုဝိတ္တိမဲ့မှာရှင်မဘုရဝါဒကပညာဘူမိလို့ပညာရဲ့စိုက်ပျိုးရာညီတစ်ခွဲဖြစ်လို့ပညာဘူမိ sign of knowledge လို့ဒီလိုသုံးလေးနဲ့သုံးထားတာရှိတယ်ပညာရဲ့ဖြစ်ပွားရာတရားဓမ္မများလို့ဒီလိုဆိုနိုင်တာပေါ့ပညာဘူမိအဲ့တော့ဝိတ္တိမဲ့မှာဝိပဿနာပညာကိုရရှိဖို့ကြိုးစားအထောက်ချင်ပြီဆိုလို့ရှိရင်ဒီတရားတွေနဲ့ပတ်သက်ပြီးတော့ရှုစွာပညာရနာယူကြရလေ့လာကြအဲဒီမို့ဝိပဿနာဒီဝိတ္တိမဲ့မှာဆိုထားတာဘယ်လိုဆိုထားတော့လို့ဆိုတော့ပညာရဲ့ဘူမိဖြစ်တဲ့ပညာဘူမိဖြစ်တဲ့တရားတွေပေါ်မှာတဲ့သင်ယူခြင်းဆွေးနွေးမေးမြန်းခြင်းဖြင့်ဉာဏ်ရည်ဉာဏ်သွေးထက်အောင်လုပ်ရမယ်လို့အဲ့တော့အသိဉာဏ်ရဖို့ရအတွက်ဒီခန္ဓာအရဏစတဲ့တရားတွေကိုဘုန်းကြီးတို့တွေပထမသင်ယူကြရမယ်ခန္ဓာ၅ပါးရှိတယ်အာရဏ၁၂ပါးရှိတယ်ဓာတ်၁၈ပါးရှိတယ်ဣန္ဒြေ၂၂ပါးရှိတယ်သစ္စာ၄ပါးရှိတယ်ပရိစ္ဆသမုပ္ပါဒ်ရှိတယ်ဆိုတော့ဒီပြားတွေကိုရှင်းစွာဥက္ကဟလို့ခေါ်တဲ့သင်ယူကြရမယ်သင်ယူပြီးတဲ့အခါမှာပရိပု္ပ္ပာလို့ခေါ်တဲ့ဆွေးနွေးမေးမြန်းလေ့လာသုံးသပ်ကြရအောင်အဲဒီလိုသင်ယူခြင်းဆွေးနွေးမေးမြန်းခြင်းဖြင့်ဉာဏ်ရတနာမှာဒီတရားတွေနဲ့ပတ်သက်တဲ့
พี่ยาจีดีดีกูท่านยังเอาลีเจนเลวมาเอลูดาวิดอรีแม่มาจอดหาเลยสกาเลกูว่าเลยเอเวนามันมันดามบีโร่พอยรู้เรื่องไหนน่าจะเอาเนี่ยบ่วิมาตนาจินเซนเด็กูกำเนิดเด็กูอาทุกดามเอสโซลูชันกี่ปีอะไรเนี่ยบัดเดียวมีเลยชิวจัดตีอยู่ว่าแม่ลูกที่ลูกย้อนอะไรเป็นยังแต่ก็มันเต็มแน่เดี๋ยวอาทุกอย่างไม่อยากอุลาลูกมีกองมีจ่าเลยดูสระเต้าเนี่ยดูมาดูบ่เนาะเต้าเนี่ยดูมาดูเจ้ากองเจ้าเลยแม่วิตาขาลูกคนนี้เนี่ยจะมีกะก็ได้วันเสาร์เลยเป็นเช่นเดียวกันเลยครับเดียวกันเลยเขาจะบอกกูมาเอริวิตาค่ะยี่ชิ้นสี่ล้านไม่สิบล้านค่ะกว่าก็ตีอย่างบอกแต่วิตาค่ะยี่ชิ้นสี่เนาะไม่เต็มแน่บอกเนาะเต็มเสียไม่เหลือหูบอกทุกทศทศน้าเลยเอาชูซาปีก็มาเนี่ยยี่เนี่ยได้ยินเดียร์ไม่สุดเช่นเนาะติงกุติงยาเอร่าบอกว่าดูเนี่ยดูมาดูบูสราวเทพินสินซาร์เรคามชงกยอมไม่สิเต็มเนี่ยสราวปูบีรตบาวาจาร์เป็นยังไงไงยันเด็กเด็กบอกว่าจ้าข้าลูกย้อนไล่ท่านเนี่ยจะทว่าจ้าจะดาวมีนสราวลูกรู้จ้ามีนเนี่ยลูกที่ลูกย้อนแต่ที่เป็นแบบเดียวไม่สุรเสียงวิธาคาดีบวานในนี้ละคนในนี้จะมีหรือเปล่าล่ะเนี่ยเจ้าหน้าที่เช่นนี้พัฒนาเลยเช่นคนในนี้จะมีเบี้ยกามในตัวแต่ที่บวานก็ตัวเต็งอยู่ละกันเลยเลี้ยท่าเลยก็เนี่ยอีสิเกิดอีละถ้ามาเลี้ยท่าไม่สิเกิดเนี่ยจะขาดจ้าจะขาดตาทำอยู่ไม่เข้าบ้าวิธาคารู้สระเพราะว่าเส้นเส้นมาเตรียมมาเนี่ยบัดเดียวเลยลาบีโร่ที่อยู่มาตาเตรียมมาเรียอาทุกเฮเรปุกุรีสุจีปันเนปุกุรีโอ้เราอะไรลูกปุกุมีอุสุโลจีโน่มาเดินเนี่ยมูเดินเสียมาลูกอุสัดีบัวอุปยอติงเอวีดาลูกยอมาเออติงเอวีดาพี่นี่มาเดินเนี่ยปุกุรีอะดีบัวมาสายมาสุโลจีอันนั้นฮะขณะเจ้าอายุน่าเจ้าได้เจ้าอินทรีย์เจ้าทิศาเจ้าปริศาตมุปะเจ้าสุทาริหับเจญญาภูมิเจญญาเยปปายะตบุเจญญาเยลิจิยะลิจิเนี่ยกวนบ่ทีโลสโลราบ่ภูมิสุเรสกะลองอธิเบยမျိုးမျိုးยาอังกฤษลูกเปลี่ยนได้สาวเนี่ยก็ the swine of knowledge ลูกเปลี่ยนน่ะตัวนี้ลัวปัญญาမျိုးสิปิ้วฉะเลยลูกทีละต้องเนี่ยใช่ป่ะแล้วตะนี้อาภิญบอกว่าสิปัญญากูตุ๊ดเด็ดละอ๋อเบมาเลี้ยจิ้นอ่ะมะรู้สุขันธ์มาเลี้ยจิ้นอ่ะอายตนะมาเลี้ยจิ้นอ่ะมั้ยธรรมมาเลี้ยจิ้นอ่ะมั้ยอินทรีย์ทิศาปริสัทธะอุปัมมาตื่นอยู่เช่นภิญเลี้ยจิ้นเออดาลิจิ้นกวนหลุเปียวละยาบ่ปัญญาภูมิสุปัญญาเยลิจิ้นโมยาสุเผยยาเว้ผิดๆไม่ลิจิ้นไม่อยากรู้สุละอมตะมาถึงชาไม่ลิจิ้นไม่ลิลาเองไม่ไล่ซ้ายเองบากูก็ไม่ได้นะเออลิจิ้นอ่ะแม้ลิลาอ่ะแม้ไล่ซ้ายอ่ะเออกูไล่ซ้ายอ่ะแม้เตียริก็บาริดอสุขันธ์อารณะตะอินทรีย์ทิสสะปริสัสโหดาริกูลิลาแต่จะบอกเลยวิโดริแม่มาตัวก็สุดท้ายละภูมิภูเดตุธรรมเดตุเลยขณะนั้นนั่นที่สาลุสุเลยปัญญาเย่ลิจิยาควรสมบูปัญญาเย่พิจิสุพิจารณ์ยานี่ต้องไปเช็ดทีเดียร์เลยประมาณเลยโอกาสปริปุสาวดีนะญาณปริเสียงกันว่าเลยโอกาสสุระติยุระเสียดมาริสิยาตีนอยู่เลยขณะงาบาอานัสสนะบาทัสสิบาปรมาตีนอยู่เลยตีนอยู่ปีได้คำว่าปริปุสสาอธิเวเนี่ยลีเนี่ยสงสารเมียเนี่ยถ้าตัววาวาไปเลย
พาที่นี่ที่ดีโลกาที่นี่อาเมจอนี่สีเอาหน้าดาวมาเวสีเปลือยยองมาสวดที่นี่ดีละเวไปเล่าเล่าบีเล่ามาสวดที่นี่อะไรจีบมันเต็มเนี่ยเล่ามาไม่ยากผมเต็มเนี่ยตัดหารอที่เนี่ยมาดีอุตัดดีรอมันเต็มเนี่ยตัดก็เอร่าเลยเวพอว่าพอว่าลิจินียาลิลุตัดเนาะชูรูดานามจินยานั่นเลวอะไรเลวมันเลยไม่หาเตียนยาอะไรจีบมันเตียนเลวไม่หาวูดเลยกุลุลินเนี่ยเตียนอะไรมาเรียนประเดี๋ยวอะไรพายันเตียนอะไรยานนับฟรีสิยันส์ยังโอลิจินลูกียามเฮลิจินลูกจะสุราบลูโลอุกฮะเตียนอยู่เลยเมมไรส์ลูกเลยมาอยู่เลยเจ็บมาเดลีลาเร่เดลุสโลราเมมไรส์ลูกพรีโพซ่าสว่าซูซานเนมิเนียนเนควีชเชนท์เท่าเดพออะไรนี่ดีเนี่ยยังยังดีเลยฮะดูเดล่ะไงมาเร่ลูกอะไรกูลีลาปีโรมาวิปัตนาเดียวอัฐบาลลูกเดลุบียร์ฮะวิดอริเมะเราเจสันบียร์เมสเองวิดอริเมะทีเดียวเลยเนี่ยเป็นเดบิโรที่ขณะอรุณดัตเอ็นรีติสับริสันมุปัสสุเรทีเดียวเลยฮะปัญญาเย่ภูมิปัญญาภูมิเดียวเลยว่าเลยทีเราวิดูดีเนี่ยสิ่งเราวิดูดีกันหรอกที่นั่นคือว่าปัญญาเย่มีแต่ความชิบาร์เลยที่เราโตนั่นตัวปัญญาเย่ชิปัญญาเย่ยิ่งดำยิ่งดีเว้ยบารุงส์ว่าปัญญาฮะใครมาเชิญลูกศิษย์ยิ่งดำยิ่งเสียเออยี่ดามีสบารู้ก็เลยเช่นตีลาเนพิสุงอาเมตมารีสวาอาริสยามฮะปัญญาดูได้พูดยากเลยตีลาสยามเองเนตมารีสยามเองเอาได้บ่ตีลาเช่นไรเดียกามาตีลากันนี่พี่อวิบดีตาระวันตาระพิเดวันตาระนี่ปามาวสาวามยาวเดปีดีนิดเดเดสุราลาเรปีดีอันนี่พี่ปัตตาริเนียนเนสุราลาเรเนี่ยญาณนี่ทุกข์ฉันน่ะเรสุราลาเรทุกข์น่ะเรคามาตมะรีสุราลาเรฮะตีละเนี่ยตมะรีไอ้นี่นะคู่ส่งมีสรมายถาพุทธญาณตัตนะมัมมังกังญาณเนสุราลาอาจารย์เนี่ยอจูดีไดด้วยပြီးတော့ลาล่ะမြတ်စွာဘုရားဟောထားတာဒီလိုစက်ခါစက်ခါပြီးတော့အကျိုးပြုသွားပုံလေးတွေကိုဘုရားကဟောထားတာဆိုတော့ဒါရှောင်လဲလို့ပဲရทีจูดียาริกูยาเจนุชินจองดียาโอสิบุอัตมาสิทาบุกันยันนัดดนาสุริยันจินยายาบุยาเกตีลาเนตมารีชียาเมตีลาวิดูดีเสดาวิดูดีชียาเมตีลาวิดูดีเนเสดาวิดูดีดีปัญญายะมูลันปัญญาเยยีรามิจิริเวนุ The root of knowledge ลุทิลุตาวนาพอนาวเดทิวิดูดีกันเนสาบิโรเดี๋ยวเดี๋ยววิโตดีเก่งข่าววิธานาวิโตดีแม่กับแม่กันญาณรัตนาวิโตดีปฏิบัติญาณรัตนาวิโตดีญาณรัตนาวิโตดีสุดเลยไอ้ที่เท่าวิโตดีงาบว่าจะรู้ปัญญายะตรีรันเนี่ยตัวรู้กูเรียนก็ปัญญาพิจารณาปัญญาเยอเทกูรู้ที่รู้เยอะเดี๋ยววิโตดีก็สาบีปัญญาพิจารณาไอ้ที่ปัญญาพิจารณาจะจิตต้องมีกูเนี่ยใครมาล้วนตีลาวิโตดีเนี่ยใช่ดาวิโตเอราดิมลุขินบาลวะมะแลเลยซออคุပြောတယ်ปัญญาภูมิมาปัญญาโหเลชิมาလို့ဒီလိုခေါ်တာเนาะအဲ့တော့တရားထုတ်တော့မယ်ဆိုရင်ဒါတွေကတည်တည်တည်တိုက်တာကိုယ်အတိုင်းတာတစ်ခုဝင်ရတင်ယူတင်တာပေါ့တင်ယူပြီးမှတရားအထုတ်ရတယ်အဲ့ဒါလို့တရားငါမထုတ်လို့ရှင်ဟိုလွဲလွဲမှမားတွေဖြစ်တတ်တယ်ပေါ့ဥပမာယုံနာမှာမကွဲဘဲနဲ့เตียาထုတ်တာဘုန်းကြီးတို့ငယ်ငယ်တုန်းကရေးခဲ့တဲ့စာအုပ်လေးတော့ဟိုစကိုင်းတောင်ယောကသမိတ်တော်ကြောင့်ဆရာကြီးရဲ့အထုပ်ပတ်တိဒေါ်မာလာကြီး290ကျော်ဘုရားခင်ကြီးစာအဲဒီမှာရေးထားတော့ဒေါ်မာလာကြီးတိလရှင်ဆရာကြီးကမာကန်းနယ်ကိုဆရာတော်ကြီးစီသွားပြီးတော့တရားထုတ်တယ်တရားထုတ်တဲ့အခါကျတော့အဲ့ဒီမှာသူကတရားထိုင်ရင်လည်းဘာတွေပြောဘာတွေတွေးမိတော့လို့ဆိုတော့သူကပ္ပဌာန်းကြောင့်လေးရဲ့အမိုးကိုကြည့်ပြီးတော့ဒီအမိုးလေးကယုတ်တရားပဲငါကနတ်တရားပဲ ਨੇ ဆိုပြီးတော့တွေးတော့
เสียรอยี่ก้าวเสียรอยี่เนื้อสัตว์ดัทอะไรก็หาไม่รู้เจอเลยนะเอร์ดูยูนินนั่นเองกูชัวไม่หาวมาเกวูสโลชินฮัลโหลโลว่ามันไม่ดีเว้นตัวบีก็เตียตัวอัตโตเดสโอ้แม่ยืนนี่พี่กูมาบอกเอร์ดูยังว่ารู้ชัวไม่ยังไม่วิบัตินะจริงจริงกูเชื่อไหมสุริยคามาพอดีเจ้าบุมีลูกคนเด็กขนาดเจ้าอารณาเจ้าดัชเจ้าอินทรีเจ้าติสาเจ้าปริสัตมุปัจเจ้าดาริกาวิริมาคนเจ้าเนี่ยมาวิเวนจังสุระเดชิดาริกูเทพีเลยจีบบางทีดาริยี่อะไรเราเนาะสอที่เจ้าตัวเต็มพูดอย่างเดียวดีจริงเสียกูไม่ใช่บลูโลวีเจ้าตัวเต็มปัญญาปิ้วท่องเสียมาไม่ใช่เว้ยเนี่ยเป็นโลบีปัญญาอุปิ้วลุยามเลยโอ้ถ้าอย่างนี้ปัญญาอุปิ้วสุปิ้วท่องบุตัวบุปัญญาอุลิชินบุทีเดียร์เลยฮะติยูจ้าแล้วลิชินเนี่ยสาวเป็นโลบมาเรื่องสุโอกาปริปุสาวดีน่ะปริเสียงกันว่าโอกาสุราติยูระปริปุสาสุรามีเนียนสุนุมีเนียนลีลาระโอ้ที่นั่งคุณเนี่ยปัญญาอีปัญญาด้วยดีตัวเดล่าชิวจ้ะตินจ้าจ้าอย่างเนี้ยเนี่ยไอ้เรื่องตินจ้าปีเดียข้ามาตีลาวิดาวดีไซดาวิดาวดีลูกสาวตีลาเชนเซนตมารีเชนเซนเนี่ยยังโอ้ท้าวกูพิมพ์ไปยังเย่มีแต่พูดเช่นเดียที่ตีลาเนี่ยตมารีกูทุเรียนปีเดียข้าจารมายังกูที่พี่เอาจูซ่าเมลูที่รู้เยอะถ้าการเกิดกูบริเดชันเราได้ข้ามาโปรซีจาวเยอะprocedure สนิทจ้าจ้า meditation เล่าดังถ้าเรื่องโมกเป็นเนี่ยพระมามดีเนี่ยนะพระมามดีก้าวเงินไหลปีรอพระมาลุมาพระมามดีเป็นเนี่ยจิโรมาปีรอกรรมฐานไทยเนี่ยสุดติดตัวว่าไม่จ่ายอยู่บ่เนาะเนี่ยจะยุ่งแน่นแน่นเนาะกวยกวยแบบผิดผิดพูดลูกอัดได้หรือเปล่าเอ๊ะได้ยังไม่รู้อากูดีขนาดเจ้าหนูแต่ในส่วนนั้นจะใช้โมกุปัญญาโกลิจเจนนะปัญญาโกลิจเจนยังไม่ยับเช่นเดียแต่ยังโมวิโตริไม่มาปัญญาโกลิจเจนมาเรติขนาดเนี่ยแล้วเนี่ยสบายดีกันกูรู้มั้ยก็ขนาดกาวากูหัวเรียกขามาอารมณ์ขนาดกาวาตีเรได้ไหมรูปเอกขนาดวิรุณเอกขนาดติเนขนาดติงาเรขนาดวิญญาณเอกขนาดขนาดกาวาสิแต่เราเดี๋ยวนี้คือที่จริงชอบพัสดุที่กูพยายามสโลชินช่วงนี้ประเดี๋ยวเราไปขนาดลูกคือเรื่องฮอบี้เรานั่นเนี่ยประเดี๋ยวเราจะเราเรื่องกูเคยฮอร์เนี่ยชอบยาพอเราเราสูญโอกาสไม่ได้มาตีดามีนาหรือเปล่าตีดามีนาลูกที่เป็นเรื่องกูตีไหนลูกโยกูตะคือเรื่องฮอร์เลยแต่เราปกติเนี่ยเราไม่ดูท่านจะมองลูกนั่นเดียร์เนี่ยปัจเจกีรู้เนี่ยสับยาทับีรู้เดชิกทับีรู้เดชิกเลยได้ข้ามาวีรนาเรติญญาเรติงคาราเรวิญญาณาเรสุกีรู้นั่นเดียร์เนี่ยปัจเจกีรู้ดีลูกเลี้ยมิวทับีรู้ข้อยีรู้ฮอร์ยูจารู้รูปเอกนาลูกตะคุเรกุฮอร์เลยเอริมาท่านั่นเดียร์เนี่ยปัจเจกีรู้ทุวีเรปุกุรีด้วยขณะเดินเอาหัวเรียนลุลเลสโซ่ให้บอกเนาะพอสุดนั้นเดียวกูตีสิลิ้นยูดองคว้าชาบีก็หัวเลยพออีโน่เดือดก็สิกูสิลูกเวตีไล่ถามไปตีได้เด็ดบอดี้อะไรอายุด้วยนี่เด็ดขันดาราเลสิกาขันดาราเวตุยราเลสิกาตุยราเวลูจินาเลสิกาเวมลูจินาเลสิกาเวมูนาเลสิกาชิดาเลสิกาซออารมณ์สิ่งที่คู่เรียกคงล้มลุกนี่เด็ดบอดี้พี่ดอที่สิ่งที่คู่เรียนรู้ไว้สิ่งที่เราเชื่อกันอย่างนั้นเนาะไอ้เรื่องมีอะไรก็ลิ้นยูเข้าไปเลยขันธ์อะไรก็สิ่งหัวผู้เวรนะเนาะมาด่าอะไรสิ่งหัวผู้เตียนยาที่พันนี้พิมลูกปีอะไรไปสิ่งหัวผู้เตียนขาราลูกที่เราสรุปแล้วเนาะไอ้เรื่องลูกสิ่งที่กูต้องมีเข้าไปแล้ววิญญาณสุรามาทุชาเรอติวิญญาณสุรานญาณสุรานญาเมลุมาบอก
วิสุระญาณไม่ดูบุรุษอยู่เลยญาณเนี่ยอดีตอดีตหมดกูใช่อดีตกันญาณอดีตหมดกูก็ไอ้นี่ได้แบบเนี่ยบอกว่าวิญญาณสว่าวิสุระไม่ดูได้ทุชาได้ญาณก็อดีตปัญญาเนี่ยแล้วไม่ดูปัญญาเนี่ยแล้วไม่ดูตัวตะမျိုးติได้อดีตแล้วสรุปเลยอายุก็ย้ายอยู่ในเนี่ยอดีตนี้เว้ยตัวอกอซูฤดีโหลบอกว่าไม่เข้ากูปัญญาโหลก็ๆเจียๆติได้ไม่เข้ากูปัญญาโหลมัดทาได้ไอ้ไดติได้ไม่เข้ากูวิญญาณติวิญญาณติสรุปปัญญาเนี่ยไม่ดูได้อดีตปัญญาเนี่ยไม่ดูได้อดีตโหดีโหลสรุปเลยเนาะเออขณะ5บาအဲ့လိုခေါ်တဲ့အခါအနန္တလက္ခဏာသုံးပါရောအဘိဓမ္မာခုနှစ်ကျမ်းမှာလာတဲ့ဝိပင်းကျမ်းမှာရောခန္ဓာလို့ဆိုတဲ့အဓိပ္ပာယ်ကိုဖွင့်ဆိုပြီးတော့လက်ဆောင်ပြဟောလို့ရှိခန္ဓာဆိုတာဆိုလိုတာကအပေါင်းအစုလို့အဓိပ္ပာယ်ရသောလို့ခန္ဓာဆိုတာကိုအင်္ဂလိပ်လိုပြန်တော့အဂရိကိတ်လို့ပြန်ဂရိကိတ်ဆိုတာစုဝေးလို့အဓိပ္ပာယ်ရတူရာနေရာလုံးကိုစုလိုက်တာတစုတည်းစုတယ်သဘာဝတူရာတွေကိုအကုန်လုံးစုလိုက်တာတစ်ခုတည်းတော့မဟုတ်စုထားဆိုတော့အဘူအေးကြောင့်ကြောင်းလဲဖောက်ပြန်သွားတဲ့သဘောချင်းတူတဲ့တရားတွေကိုအလုံးဘုပ္ပခန္ဓာလို့ဒီလိုစုလိုက်တယ်အဲ့ဒီစုလိုက်တဲ့အစုဟာဘယ်လိုရှုထောင်ကနေစုရတော့ဆို17မျိုးလို့စုဖို့အဒိဌာနာင္ကတပစ္စုပန္နံအစ္ဆတံဝါဘေဒံဝါဩလာရိကံဝါဒုက္ခမံဝါဟိနံဝါပဏိတံဝါယန္တုရေတန္တိကေဝါဒီအနန္တလက္ခဏာတောက်ချက်ဖူးတဲ့ပုဂ္ဂိုလ်ကြီး17မျိုးဆိုတိနော်ကာလ3မျိုးနဲ့ပြောတဲ့အခါမှာဒီယုတ်တရားဟာအတိတ်ကယုတ်တရားပဲဖြစ်ဖြစ်အနာကဖြစ်လာမဲ့ယုတ်တရားပဲဖြစ်ဖြစ်အခုဖြစ်နေခိုင်းယုတ်တရားပဲဖြစ်ဖြစ်အတိတ်ဆိုတာဖြစ်ခဲ့ပြီးတဲ့အရာအနာကဆိုတာမဖြစ်သေးတဲ့ဖြစ်လာမဲ့အရာပစ္စုပန်ဆိုတာဖြစ်နေစေအရာဟောဘယ်ကာလမှရှိတဲ့ယုတ်ပဲဖြစ်ဖြစ်ယုတ်ဟာဒီတဘာဝအားဖြင့်ပြောင်းလဲတတ်တဲ့တဘာဝအားဖြင့်ဒူညီတယ်လို့ဒီတူညီတဲ့သဘောလေးတစ်ခုမှာအကုန်လုံးအတေရောအနာဂါရောပစ္စုပန်ရောစုလိုက်တယ်။အဲ့ဒါကိုခန္ဓာလို့ပြောတာနော်။စုလိုက်။နောက်တစ်ခုအစ္ဆတံဝဘိဒါဝလူဆိုတာကုသဏ္ဏမှာဖြစ်တယ်၊သူများတဏ္ဏမှာဖြစ်တယ်။ကုသဏ္ဏမှာဖြစ်တာကတစ်မျိုးသူတဏ္ဏမှာဖြစ်တာကတစ်မျိုးဒီလိုမဟုတ်ဘူး။သူတဏ္ဏမှာဖြစ်တာလည်းရုပ်ပဲကုသဏ္ဏမှာဖြစ်တာလည်းရုပ်။ကုသဏ္ဏမှာပဲဖြစ်ဖြစ်သူတဏ္ဏမှာပဲဖြစ်ဖြစ်ဘေဒနာမှာပဲဖြစ်ဖြစ်ဖြစ်တာမှန်တယ်များဟာဒီရုပ်ပနာလက္ခဏာရှိလို့ဒူတယ်လို့ဆိုပြီးတော့ပေါင်းလိုက်ပြန်တာပဲပေါ့မှန်ပါဗျာဟောဒါအစ္ဆတယုတ်ဘေဒယုတ်ဒီလိုခွဲတာပေါ့နော်မှန်ပါဗျာဟောနောက်တစ်ခုကဩလာရိကဒုက္ခမဩလာရိကဆိုတာပြီးတာဖြင့်ရှားတာဒုက္ခမဆိုတာမသိတာဟူတိမ်မွေးတယ်ဟောသိတာလည်းယုတ်ပဲဖြစ်ဖြစ်မသိတာလည်းယုတ်ပဲဖြစ်ဖြစ်ပဲရုပ်ပဲဖြစ်ဖြစ်ဒီဟာရေဘက်ခန္ဓာထဲမှာအကုန်ပါတယ်လို့ဒီလိုပြောတာ။နောက်တစ်ခါဟိနပဏိဒ်အောက်တန်းကြတဲ့ရုပ်ပဲဖြစ်ဖြစ်အထက်တန်းမွန်မြတ်တဲ့ရုပ်ပဲဖြစ်ဖြစ်ပဲရုပ်ပဲဖြစ်ဖြစ်ရုပ်ဟာတူတူပဲဆိုပြီးဒီရောပနာလက္ခဏာရှိတာကြီးပဲလို့ဆိုပြီးတော့ဒီကြောင်းလက်တဲ့သဘာဝတစ်ခုတည်းကိုပေါင်းထည့်ပေးလိုက်တယ်။ဆိုလိုတာကတော့ပိုးကြီးတစ်လုံးလှုပ်ထားပြီးတော့အဲ့ထဲမှာသဘောတူတာတွေအကုန်ပေါင်းထည့်တဲ့သဘောပဲ။ရူပခန္ဓာဆိုတာရုပ်ပနလက္ခဏာပြောင်းလဲတတ်တဲ့သဘောရှိတဲ့တရားတွေအားလုံးကိုဒီထဲစုထည့်လိုက်။ရူပလို့ဆိုတဲ့ခန္ဓာအစုကြီးထဲမှာစုထည့်လိုက်။ဆိုလိုတာကဒီတဲ့ဘာမှမပေါ်ဒီတဲ့အကုန်ဝင်နေ။တသန္တရာလုံးဒီစัจ java လာဤတစ်ခုလုံးမှာရှိတာတွေအကုန်နာမည်တက်ပြီးပြောမှဆိုရင်အကုန်နိုင်စရာမရှိဘူး။ဒါကြောင့်မလို့ဒီထဲအကုန်လုံးထည့်တာ။အကုန်လုံးထည့်လိုက်တာရုပ်စွာဒါပဲ။သူတဏ္ဏမှာဖြစ်ဖြစ်၊ငါတဏ္ဏမှာပဲဖြစ်ဖြစ်၊အတိတ်ကဖြစ်ခဲ့တာဖြစ်ဖြစ်၊အနာဂတ်ပစ္စုပန်မှာဖြစ်တာပဲဖြစ်ဖြစ်။ဟုတ်လား၊ကျန်းနာတာပဲဖြစ်ဖြစ်၊လူညံ့တာပဲဖြစ်ဖြစ်၊မွန်မြတ်တာပဲဖြစ်ဖြစ်၊အောက်တန်းကြတာပဲဖြစ်ဖြစ်ဟောအနီးကရုပ်ပဲဖြစ်ဖြစ်၊အဝေးကရုပ်ပဲဖြစ်ဖြစ်အားလုံးဟာဒီထဲအကုန်ပေါင်းထည့်လိုက်။
นี่ลูกสาวลูกดีสุดเดียวเนี่ยสิ่งเนี่ยรบกันนะลักษณะสิ่งเดียวว่าว่าเดียร์อะไรอารมณ์ดีเร็วสุดเท่าไรเราถ้าว่าเมตตาคริกเกตคริกเกตชีวิตคุณยังสูรราดีเด็ดมาบูรอดีเท่ามาอารมณ์เวเนรูปเอกขันาลูกสูรเสกลงเนี่ยมาอารมณ์เวเนลูกเอรีเดียเวเนวิเวจามาจะเด็กกี่สันอภิตันยูเฮตัวอภิตินเคตินคีเบตัวอารมณ์นี้สูดเท่าไรอารมณ์นี้สูบบังไลเดสูดเท่าไรบีโออารมณ์หัวรูปแบบขนาดเราขอไลท่าเลยโยอารมณ์หัวดีเรามาสูไลสูบีโอสัจจาวลามาชีเรยารีอารมณ์ดีโยเนปัตเตเดดีตบาวาดียารีอารมณ์หัวดีเรามาสูดเท่าไรโยรูปแบบขนาดสวัสดิ์คูเรเวพเชตแล้วดีเนี่ยมารูปขันธ์นาลุสุเรเนี่ยมารูปสุเรยกัดชาขันธ์กัดชาดิลุสโลรามอกุรูปขันธ์นาสุรายกมาลุเอบีโรดูรูบุเลเวรูปขันธ์นาลุขอรามอกุเซียวเนรูปขันธ์นาดูรูเวอาลุโสุปองไลดาลุดิลุพิโอเรดิเวเนวเนาะแล้วขันธ์เยดิเวกปองสุทาเจนที่ชูรังสัตว์เดียวอันนี้วิโรสีเดียร์เรียกงลงบ่าวเอาบ่าวสุธาเดี๋ยวสรุปได้จากงลงขันดาลูกขวาพอนารักูจีเมสโลเชนเวรนาเวรนาเนทอดูเวสัตว์เดียวเนี่ยเป็นขันซาเจเป็นพี่พี่อาลูกฮะขันซามุตบ่าวเจนตุนีลูกที่เทมากงเทนติญญาสุราเลยสิมาพิเตมาตามุริมาตามุริอาลังหันเลยดูนี่ดีด้วยจ้าติญญาขันธ์สุรเทมากงเทพันธิตันเตติงคาระเตียรีอาลังโอเลยติงคาระขันธ์เรามาเทเรเสด็จงาเสวิรณาติญญามาลุเอเรเสด็จงาเสที่เทมาเทไลที่ปองอาลังหันพันธิตันเตเตียรีสุบีติงคาระสุรนั่นเมเนเทมาเทนั่นอดีตใจเดออาลงโอเลยวิญญาณขันนาเรมากงเทไลเดอสโรยศอบยาฮอร์เรขันนาเตียเตียรีบามาเมจายาอาลงดีเทมาเวนตัวเรสัจจาวลาอนันดามาชีเดยุติมันเนียรูปขันนาวิรณาติญญาติงการาวิญญมันเนียปุริเนขันนาติญญาขันนาติงการาขันนาวิญญาณขันนาเรมาอาลงเวนตัวเรลุทิลุสโลดาเนาะมาเว้นเราจวนจันนี่เดี๋ยวสวัสดิ์คุ้มมั่งชีวบอถ้าจะมุขันดาสุเรตบ่อเรามาอากงโน่ยาวชีบีโร่ตัวเรศเอรีเดบิกุปโยระเนาะเอรีเดบิกุปโยระแค่ดีเนียมาอาลุจินยุมมาเมื่อไงวิรมาเดินทางไปปกุริการอมาตาบูจาโยมเนี่ยเสียบ้าฮะรูปแบบขนาดเว้ยเดี๋ยวจริงๆอาจจะไม่มาบอกเนาะวิรณาสิริได้มันเนี่ยฮะวิรณาขนาดติญญาสิริได้มันเนี่ยติญญาขนาดวิรณาติญญามาจุนจันเนี่ยสิริได้งาเสียลาวาโรดาโมหะอาลาวาโรดาอโมหะรูอับบาวเวนบอกเอริสิริได้ดีงาเสียฮะติญญาขนาดติงคาระขนาดแล้วเราก็สิ่งสิ่งเนี่ยกูว่าวิญญาณขนาดลูกทีลูกตัวเนี่ยบังบีโร่สิ่งมีอะไรก็คงชงบีโร่ทีลูกพี่ว่าเนาะแกเอริมาเนี่ยสับยากันเดี๋ยวบีโร่จี้อ่ะรูปขนาดวิญญาณขนาดติญญาขนาดติงคาระขนาดวิญญาณขนาดลูกทีลูกเสียนเอาเสียงฮอร์ฮะอามันจะไม่ฮอร์ล่ะแต่แกกูฮอร์เดนฮอร์ไรเดนี่เนี่ยฮอร์ล่ะลูกสาวฉันเอาเซนส์ละตัวเนี่ยดูจังชีกายกับวิสเซนทาร่าดามาเวอามันจะไม่เซนทาร่ามาฮอกุนน้อกายกับวิกังเกกายงาสระตุเซนยันรู้เซนามาบุเอริกายกับวิกังเกกายงาสระที่เอกรางาเลวมาดูเรียตานามายุสุไลเลชาวมาที่กับตันปีราเทลุขันดาธรรมาพิเดลุทุลุปยอล
เจ้ามาพิเศษเอขนาดนี้สูบีรับเจ้าเอริสูบีรับพิเศษแทนมาเลยเว้ยดูว่าเส้นยันรู้เส้นเนี่ยได้แบบมหัศจรรย์กาจีก็อาตมาเจอเลยข้าวยาอาตมาเลยข้างเนี่ยอาตมาเจอเลยกาจีก็อาตมาเลยฮะอาตมาเจออาตมาอะไรลูกปัจจุบันเนี่ยตัดยาโกอาตมาเจอท้าบีโรทุติยาเนี่ยสู้ท้าโกอาตมาท้าเลยที่ได้แบบนี้ดูว่าดูเนี่ยสิอายามะซีเซนน่ะไม่หอบกูเนาะไอ้ดีมาแล้วเว้ยขันธ์5บาซีเซนท่าราหาอายามะซีเซนตัวยีไล่ได้ซีเซนမျိုးမဟုတ်ဘူးเนี่ยสนิทจะซีเซนท่าได้ซีเซนမျိုးล่ะဖြစ်တယ်ပေါ့เนาะအဲ့လိုဟောတယ်ရသဗျာကဟောတော့ဒါဖြစ်စဉ်နဲ့ပြောတာတော့မဟုတ်ဘူးယုတ်ကစဖြစ်ပြီးတော့ယုတ်ပြီးတော့ဝေဒနာဖြစ်တယ်ဝေဒနာဖြစ်ပြီးတော့တင်ညာဖြစ်တယ်ปัญญาဖြစ်ပြီးတော့သင်္ခါရသင်္ခါရပြီးမှဝิญญဉ်ဖြစ်တယ်လို့ဒီလိုဖြစ်စဉ်နဲ့ပြောတာလည်းမဟုတ်ဘူးပယ်စဉ်နဲ့ပြောတာလည်းမဟုတ်ဘူးအဲ့တော့ဘုံစဉ်နဲ့ပြောတာလည်းမဟုတ်ဘူးဒီနေရာမှာဆိုလိုတာကတော့ဟောပြောတဲ့အစဉ်လို့ခေါ်တယ်ဒေသနကမမြတ်စွာဘုရားကခန္ဓာ၅ပါးကိုရှင်းပြတဲ့အခါမှာဒီအစဉ်နဲ့ပဲရှင်းပြတယ်တဲ့ဟောဒီအစဉ်နဲ့ပဲရှင်းပြအဲ့လိုရှင်းပြတဲ့အခါမှာတကယ်ကိုဟိုထူးခြားတဲ့ရည်ရွယ်ချက်တွေရှိအဲ့ဒီထူးခြားတဲ့ရည်ရွယ်ချက်ကဘာလဲလို့ဆိုလို့ရှိရင်မြတ်စွာဘုရားခန္ဓာ၅ပါးဟောတာဟာတခြားရည်ရွယ်ချက်နဲ့ဟောတာမဟုတ်ဘူးသူကတတ္တဝါတွေဟာငါလို့ငါဟာလို့ဆွဲလန်းနေကြတယ်ဒီခန္ဓာ၅ပါးကိုပဲငါလို့အဟံမမငါနဲ့ငါဟာဆိုတဲ့အနေအထားမျိုးဆွဲလန်းနေတယ်။ဘယ်လိုပဲဖြစ်ဖြစ်ကိုရထားတဲ့ခန္ဓာလေးကိုငါလို့ပဲပြောကြတာပဲနော်။ငါလို့ပြောတယ်ငါဟာလို့ပြောတယ်။ပြောရုံနဲ့မဟုတ်ဘူးတကယ်လည်းအထင်ကအဲ့ဒီတိုင်းပဲ။နော်။ငါဘဝငါအိမ်ငါရာငါခန္ဓာငါမျက်လုံးငါနားငါနှာခေါင်းဟောဒီလိုပဲတကယ်ကိုအထင်ငါနဲ့ငါဟာငါဆိုတာလည်းဒါပဲငါဟာဆိုတာလည်းဒါတွေပဲလို့ဆိုတာဒီယုတ်တရားနံတရားတွေကိုပဲငါငါဟာနဲ့ဆွဲလန်းပြီးတော့နေကြတော့ဒီအတ္တလို့အယူဆွဲကြီးဟာငါဆိုတဲ့ယူဆွဲကြီးဟာတတ္တဝါတွေရဲ့စိတ်ထဲမှာဆွဲမြဲပြီးတော့လွှမ်းမိုးထားအဲ့ဒီလွှမ်းမိုးထားတဲ့ဒီအတ္တအဆွဲကြီးကိုဖြုတ်ချင်လို့မြတ်စွာဘုရားဒီခန္ဓာ၅ပါးကိုခေါ်တယ်ငါလို့ထင်တဲ့ဟာမဟုတ်ဘူးရုပ်ရဲ့ဝေဒနာရဲ့တင်ညာရဲ့သင်္ခါရရဲ့ဝิญญဉ်ရဲ့လို့တခုစီတခုစီခွဲစိတ်ပြလိုက်တဲ့အခါကျတော့ငါဆိုတဲ့ဟာအကောင်ထည်ကြီးပျောက်ထွက်သွားအကောင်ထည်ကြီးမရှိတော့အဲ့ဒါကိုသမုဟခဏသမုဟခဏဆိုတဲ့ပေါင်းစုမိလို့သူကတခုတည်းလို့ဖြစ်သွားတာဟုတ်သမုဟခဏလို့ခေါ်တယ်ပေါင်းမိသွားရင်တခုတည်းဖြစ်တယ်ဥပမာမဲ့ကြည့်ကားဆိုတာကြည့်ကားဆိုဒီမှာဘိန်းတို့ဝင်ရိုးတို့ဘော်ဒီတို့အင်ဂျင်တို့အကုန်လုံးပေါင်းသွားတော့ကားစာဖြစ်သွားတာတစုတည်းလို့ဖြစ်တယ်ဆိုတော့တစားစီဖြုတ်လိုက်လို့ရှိရင်ဟောတစ်မျိုးစီဖြစ်သွားပြီလေအဲ့ဒါလည်းပဲခန္ဓာကိုယ်မှာလည်းပဲတစားစီဖြုတ်ချည်တာအဲ့တော့ပေါင်းလိုက်တဲ့အခါကျတော့တခုတည်းလို့ထင်သွားတဲ့အထင်ကြီးကိုတမှုဟခဏတင်ညာလို့ခေါ်တယ်ခဏကိုအင်္ဂလိပ်လိုတော့ compactness လို့ပြောတယ် compact ဆိုတာချုပ်ကျင်းထားတဲ့သဘောသို့သောဒီစကားလုံးကတော့ဟိုအကောင်းကြီးတော့မဟုတ်သေးဘူးအကောင်းကြီးမဟုတ်ပေမဲ့လို့ပြန်စရာစကားလုံးမရှိတယ်လို့ဖြစ်ခဏဆိုတာတစုတည်းတခဲတည်းတစ်ခုတည်းလို့ဖြစ်သွားတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုပြောတယ်เนาะသူက unity လုံးလိုက်တဲ့အခါ unit လုံးလိုက်တဲ့အခါမှာသူတစ်ခုတည်းဖြစ်သွားအလုံးစုစည်းလိုက်တဲ့အခါမှာတခုတည်းလို့ဖြစ်သွားအဲ့ဒါလို့ပေါင်းလိုက်လို့စုစည်းလိုက်လို့တခုတည်းလို့ဖြစ်သွားတာကိုသမုဟကဏလို့ခေါ်တာပဲအဲ့ဒီသမုဟကဏကိုခွဲစိတ်ပြဖို့ရတဲ့အဲ့ဒီခွဲစိတ်ပြခြင်းဖြင့်ငါငါဟာဆိုတဲ့အယူဆွဲကြီးတခုခြေဖြတ်ပေးဖို့ရသော်များမျက်စိလဲနေတာကိုပျောက်အောင်လို့ဒီခန္ဓာဒေသနာကိုခေါ်တာဖြစ်တယ်ပေါ့အဲ့ဒါလို့ခေါ်တဲ့အခါမှာလူတွေဟာငါငါဟာဆိုတဲ့အစွဲဟာပထမဆုံးသူကဘယ်ပေါ်မှာက
จายออกตัดตรงนู้นสอเอ็มดามาทิ้งชาเลยไอ้รีขณะงาบ้าบ่มาจายออกละไอ้ลูกขณะงาบ้าอู่จายออกนี่หรองางาฮาลูกทศุเรลูกเทนี่เรฮาวปรมาสาวีรู้ขวบยาเรฆามาตีลวยมีนลวยพี่เด็กรูปขณะอายมีตีลวยมีนลวยลูกรูปขณะอายมีโยกูโยบยาลูกอ่ะเช่นนี้ที่มันมีเมียสีเรนนาสีเรนนักข้าวสีเรนเมียสีเรนกูสีโยกูโยบยาลูกสิโชคสุรามีสีเนี่ยมีนลวยยาเนี่ยมีนลวยยาที่อีด้วยจังตัวมันลวยลูกเยสาวียารูปขณะสุราโอเองขวัญใจยาเลยมาสุรามาวูรูปขณะโยกสุญญาลาพี่เด็กลูกอ๋ออัตตะกะหะงาสุเรซวยี้ตะคูผุผ่อยาด้วยนักสอบยารูปขณะโหยังฮ้อเด้แกวิรณะขณะโหว่าจังดุริยาฮ้อรงซอเอริยุติยาบ่มาดุริยะงาลุถิ่นเนี่ยยุติยาบ่มาโหกูใจ้ได้ยุสิเด้กูบ่ใจ้ได้ยุสิฮ้อยุสุล่ะญัสสิก็เห็นในคามารูปายงสุเรอศีมาเวนิดเดียวก้าวเนรุวายองค์ชีเลยมันนิดเดียวก้าวเนรุวายองค์ชีเอรีนิดเดียวมูมันนิดเดียวมูเชี่ยกันบีโร่ขันธาราบดูว่าเราสาววีระนาขันธาถ้าจะมองลูกชอบบีเร่เข้ามาตีด่าเทียนชาเลยด้วยวีระนาอุทาหอเพราะที่ยุคก่อนมาก้าวสู่ขันธาราหาวีระนาเช่นเดียวเอรีขันธามูฮันเนี่ยมัดตาขาเร่ได้เช่นทับเจ้าจังวีระนาบีเร่เข้าตีเนี่ยขันธาเราติงคาเรขันนาสุระไอ้รีลูเรียมัดตาทาร์เรได้เลวจัดดูสุระขันซาร์เรขันซาบีโรมัดตาทาร์เรมัดตาทาร์เรได้ตุยเรจันเนลูเจเนมอลามาลูเจมุสวาทาริชละลูเจเนมาลูเจมุมงดีเรสวาทาริชละนะผมติงคาเรขันนาที่เราขอเลยไอ้รีวีรนาเดียติงคาราเรสุระฮะพี่สิ่งกูมีบิวบิโรพิจาระวาลุสบิโรตุโรยมียาที่กับเชเดวิญญาณขณะอุทาหอเรอ๋อดีนะเช่นชาบุยาเช่นชาลุรูปขณะโอฮอบีรูปขณะเนี่ยสัสสาบีพระมารุงขันธ์อะไรเวรนะมาดันเนี่ยติญญาแล้วสาวเนี่ยติงคาระแล้วก็เวรนะติญญาติงคาระรู้ยดียาเวญญาณขณะลุสอ๋อดีเส้นเนี่ยสบิยาหอระบาลถ้าจะมองลูกอัมมัตเมะโหพ่อเจ้าพ่ออะไรดามพ่อผู้ลูกที่ลูกสอนลูกเลยเนาะพอน้องเด็กคือมาด้าเสียอะไรคืออะไรรูปแบบขันดานเนี่ยอุปาระเนี่ยขันนาลูกสอนนักขุศิขันนาเลวงาบาเวอุปาระเนี่ยขันนาเลวงาบาอุปาระนาสุรสกัลลูนี่กูเทตุนไอ้เรื่องนี้คือว่าเราปลุกทุชาเจเลยสูพอยู่ดูขนาดเนี่ยอุปาระเนี่ยขนาดสูบีโรคอยหอดหาราศีเดียร์ตัวก็หอดหาวิราศีเดมอ่ะเจนี่อุบิวายน์ขนาดสูราศีเดียร์เดียร์รีกงชงกงบีโรบิวไลท์ขันดาแต่บ่าวเดียร์รีอารมณ์ตึงจงบีโรโอ้ปีโบยาเดียร์เนี่ยชอบยังอ่ะหอดขันดาอุปาระเนี่ยขนาดจารอตนาเดียร์รีเย่สวรรค์ยาพิเศษขนาดสูราเอราจารออุปาทานเนปัตติเตขันนาจารอโลกิขันนาริเวะตุจารอบาลออุปาทานเนขันนาลุฮอระรอนุสระคามวิปัตตนาชูโกด้วยฮอระอาตวาติยาริเยอายุผิดเตตนาเดฐิโรเยอายุผิดปิโรอ๋อตนาเดฐิโรเยปอบปวายาผิดเตขันนาริเอริขันนาริวิปัตตนาชูเรคามชูนายอองลุโทวิปัสสนาชุบโดยอุปาทานะขันธ์สุราโอ냐สอบยาขอเลยถ้าจารอโลกิขันธ์สุนุราอะรยุคมันเนี่ยอะรโลกุตระไม่ရှိဘူးรูปขันธ์ก็ที่อุปาทานเยอายุนาဖြစ်တယ်ไม่ဖြစ်တယ်รูปขันธ์สว่าไม่ရှိဘူးเวรณาติญญาติงคาระวิญญาณจาได้อาการจารอโลกุตระสิ้นเนี่ยปัตตะธาริจารออาตวาเตยเยอายุแล้วไม่หอบกูตนาเดฐิโรเยอายุแล้วไม่หอบกูถ้าจังหมดวิปัสสนาชุเรคามาโลกุตระเตียมะปาหูมะปาระวาลุรุโซวิปัสสนาโลกุตระเตียสุระยามะไม่ยาเตราไม่ยาเตราไม่ရှိเตราชุลุมาไม่ยาหูเอราจังมะลุซุนุระกะดิชุเรสุเรยีเวเจกโกกะตูอะเล่ละเรสินญินเนต้องนัดเตอะปิอนาสาชาเรเอราโกกะ
อะเดวีก็มันเลี้ยงเราได้ตัวเองเกิดดามุสิลูเอริเกิดดามุสิพี่เจ้าไหนอ๋อเด็กที่ตัวว่าเดียร์นี่กูชูเมียเมียอ๋อชูจ้าพี่แต่จะมาล็อกอีเวรนาเตียนยาเตียนคาราเวียนโนกูอุปนันเนคานาลูที่ตัวเบี้ยร์เออเจนี่อุปยามะส่วนใหญ่อุปนันเนอายุพี่เด็กคานาล็อกอีคานากูอุปนันเนคานาลูขอเรขณะเดียดีดนะเดียสิเดียอารมณ์ขณะลูกคนเองลูกขณะเนี่ยอุบาทเนี่ยขณะที่ลูกคว้าชาบีแบบเสียที่บีโรขณะสุราเดียอารมณ์ชงมิงมีองคอเรอุบาทเนี่ยขณะจะเราวิบัตินาเยอายุอภิเษกตบิบุยาสวาบยาตีจ่าทบีคอเรลูกที่ลูกมาอย่างนี้โอ้แต่ก็ควบยาชนะมูเนี่ยปัตเตเดมาด้าเสียตะคุบอเนาะน้าเด็กกูอะยศอะไรฮะขันนาหูแบบลูกงาหูเรียนหัวขันนาฮะอายุน่ารู้สนิทดังหัวทาร์เลยถ้าสุเสชิดดังหัวไปยังขันนาหูงาหูที่ลูกหัวยาเลยต้องมือเบาลูกเล็กกูต้องมือมหัศเลยแบบลูกงาหูดีจักขันนาเนหัวเลยสุดละเอร์เนี่ยพัฒนาดีโรเลล่าชีวิตสุโรชินเนี่ยตู้มาสัญญาสัญญาพี่ดีชีวิตป๋อสุโรราก็ยศวิยาขันอาหอระคนอาพยองเอร์ได้งางงาหาสุเรสวยอลังพี่ยาวบุตรขันอาหอระเอร์งางงาหาสุระสวยระเบมาสวยโรสุโรชินดูดีสวยระฮอริยกบมาสวยเรวีรนาสวยเรติญญาสวยเรติงคาราสวยวิญญาณเอาสวยเลยที่อันด้วยวิธีชาสวยเลยไม่ใช่หรอกแต่จะว่าลูกที่อัตตาสวยอายุสวยหาฮอริขันงาว่าพอมาดาที่จะปูวิโรสวยเลยไม่ใช่หรอกที่ด้วยจังที่ขันงาว่ามาดาสวยแล้วใช่ตัวจังที่มาติงกระดาษยาดีอารมณ์ติงจงวิโรเนาะงางาหาสวยสวยเยี่ยที่ยาหาทีงามอยู่เวชีพอยู่ด้วยเรื่อยดูกาเวงาลูกเปียวๆงาหาลูกเปียวๆทีงากูอัดรถทำเสียงรถสูงทีงากูเรียกอะไรคู่เวสเวรเออขันซาเจยกุสเวรินเอสเวรเมย์ดมุขันซาเจคลีอุสเวรินเอสเวรเมย์ดมุกุยอัมมาติญาลีอุสเวรเมย์ตะขาดียันจารอเจนเนสัยลุงโซเจดีอุสเวรกังสเวรเมย์ตะขาดียันจารออดีสัยลีอุสเวรเมย์อ๋อถ้าไม่ที่เป็นสวยเสียไม่ใช่กูรู้สึกถ้าจะมองลูกขันนาวมีสบยางาบุเรเป็นหัวเรเอร์แล้วแต่นี่อาเป็นเปล่าไม่สุรุ่งอุปมาอันนี้เนี่ยชีไลไม่สุรุ่งเลยที่เช็ดเช็ดกูชีไลไม่สุรุ่งที่งาบุเนี่ยหาลงเล่าเลยงาบุเนี่ยเป็นลงเล่าเลยไอ้เราอุปมาอันนี้เนี่ยขันนางาบากูเลยสหปีโรเพียงชาอ๋อวิโดริเมมาพอบยาธาราชิเดรูปขันดาสุราภาเนอุปมาตูโรสุโรชินตัวกิลานาตาลากิลานาตาลาสุรานี่มันเขาเนี่ยดูเรียนเนี่ยคุกเข่าเสยองบ่เนาะคุกเข่าขอเนี่ยกิลานาตาลาสุราเสยองบ่นี่มันเขาดูเรียนด้วยมินุมินีเลทเดงะนิมกาวเนี่ยลูกฤทธาได้เนี่ยเอาลูนายงนกขอไอ้ตรงอ่ะทีโลทีนี้ช้าๆเสยงนี่ดิโลทีโลหมออะกูอ่ะเสยงซอเนเน่หน้าท้องลูกกาวน่ะบ่ลูนายงนกขอให้ปูกาวมั้ยเนี่ยดูเลยเนาะลูนาฤสุบยงพี่รอในเนี่ยเนี่ยหมอลูนายงนี้บ่มิโนมินเล่นแต่ก็ลูนายงนกลูโอยงนกไอ้โลขอคู่รอลูฤอ่ะใต้นวินชูจนเนาะโบบวายยิตาเด้อเนาะแล้วดูเรียตุดีตาราได้ใจเด่นเลยโอ้เมงลาชิจินเนี่ยนะเมงลาชิจินเนาะเมงลาชิแม่หาลีไปจำพังพี่รออะไรนั่นไม่ไปจริงนะเออเต้นเล่นเล่นเปลี่ยวไม่สนุกเนาะดูว่าถ้าดูโยงเนี่ยดูนายโยงไม่พอเนาะเออกินแล้วหน้าตาลาสุราพี่รูปขันนาจีอาบาลเนี่ยอุบมาดูร้องสนุกกิลานะตาลา
ซยองนี่เนี่ยดูได้ป่ะซยองสรว่าบ่าร้องซอดูมะมาฤสุบิรหนีจาได้เนี่ยဖြစ်တယ်ป่ะအဲ့တော့ရုပ်ဝေခန္ဓာကြီးထဲမှာလည်းပဲလူမမာတွေတည်ရှိနေတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုပြောတာပဲเนาะအဲ့တော့လူမမာဆိုတာဘယ်သူ့ကိုပြောတာတော့လို့ဆိုရင်ဝိညာဉ်နဲ့ခန္ဓာကိုပြောတာစိတ်ကလေးကမကြမ်းမမာအဲ့ဒီစိတ်ကလေးကဘာကိုမှီဖြစ်ဖြစ်တုံးဆိုရုပ်ကိုမှီဖြစ်တယ်အဲ့တော့ထက်ကနေရှိဆိုရင်လူကမကြမ်းမဘူးဆိုစိတ်ပါမကြမ်းမတာပဲလေလူကကြည့်ယောဂဖြစ်တယ်ဆိုရင်ဘယ်တော့ဒီစိတ်ဖြစ်သွားတာပဲပေါ့အဲ့တော့ဒီခိလနာဆိုတာလူမမာဆိုတာစိတ်ဝိညာဉ်နဲ့ခန္ဓာစိတ်နဲ့ဒီဝိညာဉ်နဲ့ခန္ဓာဟာလူမမာနဲ့အလားတူတူတယ်ရူပခန္ဓာကလူမမာရဲ့ခြေယုံနဲ့အလားတူတယ်ပေါ့အဲ့တော့ခြေယုံဆိုတာတော့တက်ရောက်ကုသတဲ့နေရာလို့ဒီလိုပြောတာအခုကအဲ့ဒီလိုတက်ရောက်ကုသတဲ့နေရာလို့ဆိုလိုတာမဟုတ်ဘူးနေမကောင်းတဲ့စိတ်ရဲ့နေရာဌာနလို့ဒီလိုပဲမှတ်ရမယ်ပေါ့အဲ့တော့လူနာယုံတို့ပေးတာပဲပို့ကောင်းတယ်ဆေးယုံဆိုရင်တော့じゃစိတ်စေကုခာနေရအောင်မှတာじゃရွာသားကြီးရောက်နေခက်တယ်နော်အဲ့တော့ဒီနေရာမှာဆိုလိုတာကတော့ဒီစိတ်လေးဟာရုပ်ပေါ်မှာမှီပြီးတော့ဖြစ်နေတဲ့အတွက်ကြောင့်ရုပ်တရားကိုခိလနာတာလာလို့ခေါ်ပြီးတော့စိတ်ကိုတော့ခိလနာလို့နေမကောင်းသူလို့ဆိုတဲ့အနေနဲ့ထားအဲ့တော့လူနာယုံလည်းရှိပြီလူနာလည်းရှိပြီနေမကောင်းတာကဘာလို့လဲဘာလဲလို့ဆိုတော့ခံစားတဲ့ဝေဒနာလေးကခေလင်ညပဲယောဂနဲ့အလားတူတူတယ်အဲ့တော့ဝေဒနာခန္ဓာဆိုတာယောဂဟာပင်ညက်ခန္ဓာဆိုတာယောဂဖြစ်ခြင်းရဲ့အကြောင်းသူကမှတ်တမ်းတင်ပေးနေတာသူကယောဂဖြစ်စေတတ်တဲ့အကြောင်းတစ်ခုပဲပေါ့မှတ်တမ်းတင်တဲ့အတိုင်းပဲဝေဒနာကခံစားတာဟုတ်ရောကောင်းတာလေးတွေ့ရင်ကောင်းတယ်လို့လှုပ်ထားတဲ့အတွက်ကြောင့် तू ကပျော်တယ်မကောင်းတာကိုမကောင်းဘူးလို့မှတ်ထားတဲ့အတွက်ကြောင့် तू ကမပျော်ဘူးဟောခံစားမှုဆိုတာဒီလိုလာတာကိုသင်ညာပေါ်မှာမူတည်ပြီးတော့ခံစားမှုကလာဒါကြောင့်မလို့သင်ညာကိုခေလင်ညသမုဋ္ဌာဏယောဂရဲ့ဖြစ်ပေါ်ခြင်းအကြောင်းတရားလို့ဒီလိုသတ်မှတ်တယ်နောက်တစ်ခါသင်္ခါရကြတော့သင်္ခါရခန္ဓာကြတော့ဘာလို့ဆိုရင်မတည့်တာတွေစားတာနဲ့ဥပမာတူတယ်တဲ့သင်္ခါရကမတည့်တဲ့အစာအစာလေးကိုစားခြင်းစားတဲ့အခါကျတော့ဝေဒနာဆိုတဲ့ယောဂတိုးတယ်ယောဂကိုဖြစ်စေတာကတင်ညာကဖြစ်စေတယ်စိတ်ကလေးကမကြမ်းမမာဖြစ်တယ်စိတ်ကလေးရဲ့မိယာကရုပ်ဖြစ်တယ်လို့ဟောအဲ့ဒီနည်းနဲ့ကြည့်လိုက်လို့ရှိရင်လည်းခန္ဓာ၅ပါးပဲလို့ဒါလို့ပြောတာနော်အဲ့တော့အစဉ်တိုင်းခန္ဓာ၅ပါးအစဉ်တိုင်းပြောမယ်ဆိုရင်ရူပခန္ဓာသည်ခိလနာတာလဝေဒနာခန္ဓာသည်ခေလင်ညယောဂ။နောက်သင်ညက်ခန္ဓာသည်ခေလင်ညသမုဋ္ဌာဏယောဂဖြစ်ခြင်းအကြောင်း။သင်္ခါရခန္ဓာသည်အတ္တပါယသေဝနာမတော်တာတွေစားတယ်။နောက်ဝိညာဉ်နဲ့ခန္ဓာသည်ခိလနာမတမ်းမှသူ။အော်ဒါလို့ရှုမြင်ရမယ်တဲ့။ဒါဥပမာနဲ့ဒီယုတ်တရားနဲ့ဒီခန္ဓာ၅ပါးကိုရှုမြင်ဖို့တခါနောက်တစ်ခုဥပမာပေးထားတာရှိသေးတယ်ရူပခန္ဓာကိုထောင်တဲ့ဟမ်ထောင်ဆိုတာဘယ်သူ့ကိုအကျဉ်းချထားတာတော့ဆိုတော့စိတ်ကလေးကိုအကျဉ်းချထားတာပေါ့ဟုတ်လားစိတ်တည်းကပြစ်မှုကျူးလွန်သူစိတ်ကလေးကပြစ်မှုကျူးလွန်သူရူပခန္ဓာကထောင်ဝေဒနာခန္ဓာကမြင့်မတ်နှိပ်စက်ခြင်းဟောသင်ညက်ခန္ဓာဆိုတာအပြစ်သင်္ခါရခန္ဓာဆိုတာညမနှိမ့်ဆက်မှုကိုပြုသူလို့အဲ့ကြတော့အဲ့လိုခွဲထောင်ရယ်ညမနှိမ့်ဆက်ခြင်းရယ်အပြစ်ရယ်ညမနှိမ့်ဆက်သူရယ်ပြစ်မှုကျွလွန်သူရယ်ဟောခန္ဓာ၅ပါးကိုအဲ့ပုံစံနဲ့ဥပမာပေးထားတယ်အဲနောက်တစ်ခုကဘယ်လိုဥပမာပေးထားတော့ဆိုတော့ရူပခန္ဓာဆိုတာကိုကြည့်ပြီးတော့ရူပခန္ဓာပေါ်မှာအာလုံဟာတီးနေတာဖြစ်သောကြောင့်ရူပခန္ဓာကိုထမင်းခွက်ဝေဒနာခန္ဓာကိုစားစရာအစားထမင်းတင်ညက်ခန္ဓာကိုဟင်းလျာသင်္ခါရခန္ဓာကိုကျွေးမွေးသူစပ်လောက်တဲ့သူပေါ့
service load ได้ดูบ่เนาะจุ่มวิเอขันดูเวียนเนี่ยขนาดก็ซาโต้ดูเด็กที่ปงซานเนี่ยเลยเว้ยขนาดงาบาไปหอดหาเรนลูกที่เลือกอุปมาเรื่อยท่าถ้าก็อุปมาเรื่อยเนี่ยพัฒนาไปแล้วมาด้านเสียสูบไปแล้ววิธีที่แม่มาพบยากเนาะแกน่ารักคือเจ้าแม่สโลชินที่ขนาดงาบาหูตีดีคือรูปแบบขนาดเวรนักขนาดเดินยังขนาดเด็กอะไรขนาดวิญญาณขนาดตีก็เลยมาอย่างมันเองชูเรฆามาตัวรูปลูชิวะธรรมชูรองานีวิโรรูปขันเอาลูชิวะมาเลยลูกสรุปตอนนี้จะต้องเรียนจะต้องมีสอบยากมาดูมาดูรากะปกุรีมาดูลูกแต่ยานาเรปกุรีอาจารย์มาดูลูกมีสอบยากตูเนตูตันเนตันเนอะไรแบบนี้เนี่ยหัวตัวเนาะเอเดลูกหัวเรื่องไหมที่อาทิวีดอบมาตุ้มมาจาระยศพยาที่ขันงาวาลูกเปลือกหอรงส่วนถามูไลน์เดียร์ยันดูลูดัตมาเร่กบมาถามูถ้าเร่ยันดูลูดัตมาคุกิลูส่วนนะชโลมิวเนชิงถ้าเร่ลูกบ่เนาะฮัลโหลข้าวมาถามูวีรนี่เร่ยันดูเร่ขันงาวาโอ้ชูเร่ข้ามาขันงาวาโอชูเมสโลชินงาอุตตะบดุเลยตุโรเวตตะเนงาเยยันตุกะบดุเลยที่ขณะงาบะเวตีราตุตีมาเวเนที่ขณะงาบะเวตัตตะบดุตัตตะตุตัตตะเวเลตุอะตุเลตีเรตีเรตะเลตัตตะตุอะชื่อว่าละณะลงยะตวายะณะลงอะจันเนอะกองนี่อะกองตัดมะตวาอูละตัดตวาระเวตุตีตวายะจันเนลูรีบะตีสีเวบดุอะฉันทาแกรอหูดิลุสโลราบ่เนาะเออตัตตะบดุรงซะเองขณะ5บาเป็นแต่จังหวะอาทิวิโดปมาตองจังเนาะอุคไคตาติกะปิสัทธิกะโกบ่อมาถาโมถ่าเดถาเวณีเดยันตุลุตะตมะเตเอเรลุชุญญะเมโอบลาวที่อ๋องดิอาทิวิโดปมาตองมาเมษะพยาวิปัตตนาอมีนอเนเนโยคีปุคคุริยาวิปัสสนาชุบรองกันนี่ชุบพี่แล้วชี้ชุบได้คําแล้วซุ้มมาที่ขันธ์5บาอปอมาตะแก้โก5บอมาธรรมโมถ่าได้ยันตุจีเว้ลูกสรเอาเห็นล่ะได้ป่ะเนาะครับครับเอออาทิวิโดปมาตกอ่ะทุกข์ลักษณะโอ้อุสาไปพี่แล้วชิ่มหมู่เมษาพยาฮ้อล่ะไอ้นี่ตรงเนี่ยปัดได้พี่พ่อพี่รอโหเบกั้นมาเย็นๆเลยสรโหเบกั้นก็เย็นๆเลยสรนามเนี่ยฮ้อถ่าล่ะสิเลยทุกขลักษณะโอ้ชุชุไหนบ่อย่าด้วยญาติพี่น้องก็อาทิวิโดมัตโตกูขอเนาะครับครับพอรอบต่อคือก็บาเราสิบาระตกจังขณะ5บาโกวนดุจีลูกทีละขอเอวธรรมเป็นเป็นบังๆเลลั่นในวนดุจีโท่านทาเลยสอขณะ5บายัดทาในปู่กูเนี่ยวนดุจีท่านทาหอดเลยมันได้โมเล่งเลยอ่ะตู้หลุบไปหลุบไปนี่ล่ะเว้ยตู้โลกโลกไปเนี่ยล่ะอะไรอย่างมะโลตะแกวนดุจีลูกภาระตกตันมาจ้ะรอเดี๋ยวขอเลยนอกจากคริสตียะตกจ้ะรอขณะกูဖြည့်ซี้ปิ่นနေတယ်တရားဆိုတာကိုယ်ဘဝကိုဖြည့်ซี้ปิ่นနေတယ်တရားဆိုတာဟောဒီခန္ဓာ5ပါးပဲကိုယ်ကိုညှင်းဆဲနေတာဒါကြောင့်မို့လို့ခန္ဓာဆိုတဲ့စကလုံးရဲ့အဓိပ္ပာယ်ကိုကဒီဒုက္ခနဲ့ကြိုက်ခဲခဲစားခြင်းသောမုတ်เนาะဒုက္ခပေးထတဲ့သဘာဝတရားပင်ပန်းအောင်ဆင်းရဲအောင်ဒုက္ခပေးထတဲ့သဘောတရားလို့ဆိုပြီးတော့ခိစနိယတုတ်တံမှာဒီလိုခေါ်ထားတယ်เนาะကြိုက်ခဲဖြစ်စည်းခံရတဲ့ခန္ဓာ5ပါးပဲအနောက်တစ်ခါယမကတုတ်ကြတော့ဘယ်လိုခေါ်တော့ဆိုလို့ရှိရင်ခန္ဓာ5ပါးကိုအနိစ္စလို့ယူရမယ်ဒုက္ခလို့ယူရမယ်အနတ္တလို့ယူရမယ်သင်္ခတအကြောင်းတရားတွေကပေါင်းပြီးတော့ထုတ်လုပ်ထားတဲ့ပစ္စည်းတစ်ခုအနေနဲ့ရှုရမယ်။ဟောနောက်တစ်ခုကြပါတော့ဆိုဝဋ္ဌကတဲ့သုဒ္ဓတမလို့ရှုရမယ်။ဟုတ်တယ်။တစ်ခုပစ္စည်းရင်ဇန္နာရေဘအကုန်လိုက်ပစ္စည်းရတယ်ပေါ့။ဒါကြောင့်မို့လို့သူ့ကိုယ်သူလည်းတတ်တယ်၊သူများကိုလည်းတတ်သွားတယ်ပေါ့။ခန္ဓာ၅ပါးဆက်ဆက်ပြီးတော့နေ။အဲ့တော့ကြောင့်မို့လို့ဒါကယမကတုံမှာရှုပုံရှုနည်းကိုမြတ်စွာဘုရားက
เดี๋ยวขอล่ะตะคาเพนะเปนดุปมะตกจาได้ขาจาเนาะตัวรูปขันธ์เอาเยี่ยมยุคชี้เลยขอล่ะถ้าว่าละรู้สอเยี่ยมยุคไสนี้อ่ะตะคู่ฉีเเละมาเหมียวละเเละเยี่ยมยุคไสนี้อ่ะตักซี้เลยไม่อยากอูเลยถี่ไล่ท่านเนี่ยฉีบวะตัวเอ้อละนูเเละยุคเตียฮะตัวနှိမ့်နေနှိမ့်နေမခံဘူးအဖြစ်မခံဘူးတဲ့ပျက်စီးသွားနိုင်တယ်ပေါ့ဒါကြောင့်ဟိုရေမြုပ်ကြီးလို့ပဲဘုရားဘောကနည်းနည်းလေးမှမလဲလိုက်နဲ့ကွဲသွားမဲ့တာအောင့်မိပြီတော့နော်အဲ့ဒီတဲ့မာတဲ့စတိချောင်းထည့်ရတယ်နောက်ချာနော်ခန္ဓာကိုယ်ဆိုတာအဲ့လိုပဲအဲ့တော့နောက်တစ်ခုဝေဒနာကြတော့ရေပွက်နဲ့ဥပမာတူတယ်တဲ့ဘာလို့လို့ဆိုခံစားမှုလေးကအတ္တမတူတောင်းနေတူတောင်းနေအတွက်ကြောင့်ရေပွက်နေဥပမာရေပွက်ဆိုတာဒီဒဇက်မြိတ်ကနေပြီးတော့မိုးရွာတဲ့အခါမှာရေစည်းချောင်းလေးပေါ်နေရေလေးတွေစီးနေအပေါ်ကဒဇက်မြိတ်ပေါ်ကရေလေးပေါက်ခနဲ့ကျလိုက်ရင်ရေပွက်ကလေးဖြစ်သွားနောက်ဒဇက်မကျခင်မဲ့သူကပေါက်ခနဲ့ပေါက်သွားနော်အဲ့ဒါလို့ရေပွက်ဆိုတာအမှန်တမ်းမှတစ်ခဏလေးအတွင်းမှာပေါက်ကွဲပြီးတော့ပျက်စီးသွားတာအဲ့ဒါလို့ပဲဝေဒနာဆိုတာခဏလေးအတွင်းမှာပျက်စီးသွားတယ်တဲ့ပညာဆိုတာကြတော့တန်လျတ်တယ်တန်လျတ်ဆိုတာအပူလေးနဲ့အပူငွေလေးနဲ့မိုးဖွဲဖွဲလေးနဲ့ကြတဲ့အခါမှာသူကရေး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 နဲ့တကယ်ရေလိုင်းလေးတွေလို့ထင်ရတဲ့ဟာမျိုးပေါ့နော်အဲ့ဒီတန်လျတ်ကဘာလို့ဆိုအမြင်မှားစေတတ်လို့ပညာဆိုတာအမြင်မှားစေတတ်တယ်ဒါကြောင့်မလို့သူ့ကိုတန်လျတ်လို့ခေါ်တယ်နော်နောက်သင်္ခါရကြတော့ဗာနဲ့တူတော့ဆိုရင်ငပြောတုံးနဲ့တူတယ်ငပြောတုံးမှလိုက်ပြီးတော့အနှစ်သာရရှာလို့တစ်ဖက်ချင်းတစ်ဖက်ချင်းခွာလိုက်ရင်ဘာမှမကျန်တော့အကုန်လုံးအဖက်တည်းကြီးပဲအကုန်လုံးချိန်လိုက်ရင်တော့ငပြောတုံးကြီးကတခါတည်းဟိုတစ်တုံးကြီးလိုပဲသို့တော့တစ်ဖက်ချင်းတစ်ဖက်ချင်းခွာလိုက်တဲ့အခါအထဲထဲမှာဘာအနှစ်မှမရှိဘူးပေါ့နောက်ဆုံးဦးရောက်သွားတာပဲနော်အဲ့ဒါကြောင့်မလို့သင်္ခါရမှလည်းပဲတစ်ဖက်ချင်းခွာကြည့်လိုက်ရင်ဘယ်ဟာမှအနှစ်သာရမရှိဘူးတဲ့အနောက်တစ်ခုစိတ်ကြတော့ဝိညာဏကြတော့ဗာနဲ့တူတော့ဆိုရင်မျက်လက်နဲ့အနာတရံတူတယ်သူကအမြဲတမ်းလှည့်စားနေတယ်သူရဲ့စိတ်ကလှည့်စားထားတာလူတွေကိုအားလုံးနော်လှည့်စားထားတဲ့အတိုင်းလူတွေကယုံနေချာတာပေါ့အဲ့ဒါကြောင့်မို့လို့မျက်လက်ဆရာကြီးပေါ့စိတ်ဟာအေးဒါကြောင့်မို့လို့ဖေနပိဏ္ဍဥပမတော့မှာမြတ်စွာဘုရားကဒီလိုဥပမာလေးတွေနဲ့ဟောထားတာရှိတယ်ပေါ့နော်အဲ့လိုဥပမာလေးတွေနဲ့ခန္ဓာ၅ပါးကိုရှုရမယ်တဲ့အဲ့လိုရှုတာဟာဘယ်လိုအကျိုးကျေးဇူးရှိသလဲလို့မေးလို့ရှိရင်ခန္ဓာနဲ့ပတ်သက်ပြီးတော့စိတ်ပင်ပန်းမှုမဖြစ်တော့ဘူးတဲ့ဆိုလိုတာကခန္ဓာနဲ့ပတ်သက်ပြီးတော့ဟိုလူတွေဟာစိတ်ပင်ပန်းမှုလို့ဆိုတာငါဟာလို့တွေ့တာထားတဲ့ခန္ဓာကြီးဟာပြက်ချိန်တန်တဲ့အခါပြက်လာပြီဆိုလို့ရှင်လူတွေပါဖြစ်လဲလို့ရှင်တောကတွေဖြစ်လာကြတယ်ပြိတွေဝါတွေဖြစ်ကြတယ်ငိုကြတယ်ယူကြတယ်ဟုတ်လားဒီခန္ဓာကိုအကြောင်းပြုပြီးတော့ရင်ပတ်စီတီငိုကြတယ်အဲ့လိုတောကပြိတွေဝါတွေမဖြစ်တော့ဘူးလို့ဆိုလို့တယ်ဘာဖြစ်လို့လဲဆိုတော့ဒီခန္ဓာတွေအကြောင်းကိုသေးသေးချာချာလေ့လာသုံးသပ်ထားပြီးတော့ခန္ဓာရဲ့သဘာဝကိုမြင်ထားသည့်အတွက်ကြောင့်သူပြက်သွားလည်းပဲမပင်ပန်းတော့ဘူးစိတ်ပင်ပန်းမှုမရှိတော့ဘူးတောကဆိုတာမလာတော့ဘူးလို့ဒီလိုပြောတာเนาะဟုတ်ပါဘူးဗျာဒါရှုမှတ်ခြင်းရဲ့အကျိုးကျေးဇူးနောက်တစ်ခါတကယ်ကိုအာမဂုလောက်တဲ့အနှစ်သာရမရှိတဲ့ခန္ဓာ၅ပါးကိုအာဂုလောက်တယ်ဆိုတဲ့အထင်ကြီးဟာလည်းပဲမရှိတော့ဘူးအာမဂုလောက်တဲ့အနှစ်သာရခင်းမဲ့တဲ့ခန္ဓာကိုအနှစ်သာရခင်းမဲ့တယ်လို့သိသွားသည့်အတွက်ကြောင့်ခန္ဓာပေါ်မှာအာဂုလို့တဲ့စိတ်အစရယ်ကမရှိတော့ဘူးဒါကအကျိုးကျေးဇူးလို့ပြောတာเนาะကဲဒါဖြင့်တစ်ခုစီကိုခွဲခြားပြီးတော့ကြည့်မယ်ဆိုတော့ရှင်ရူပခန္ဓာလို့ဆိုတဲ့ယုတ်တရားတွေကိုယ်တဏ္ဍာမှာရှိတဲ့မျက်စိနာနာတရားကိုထင်ရှားတာတွေပဲကြည့်အဲ့ဒီယုတ်တရားတွေကိုကိုယ်ခန္ဓာကိုကြည့်ပြီးတဲ့အခါမှာသူကဝိပဿနာရှုတဲ့အခါမှာဘယ်အနေထားနဲ့ရှုရမလဲလို့ဆိုအတုပလို့ရှုရမယ်ဒါကဗမာရိယအတုပဆိုရင်မသာချတဲ့အိမ်ပဲအောင့်မေ့နေတာအတုပါဆိုတာမတင့်တယ်တာကိုပြောတာနော်မတင့်တယ်ဘူးနှစ်သက်ဆရာမကောင်းဘူးရုပ်ခန္ဓာကိုယ်ပေါ်မှာမနှစ်သက်ဆရာတွေကိုဆင်ញင်တွေးတောပြီးတော့ချိန်ပြီးတော့ရုပ်ခန္ဓာကိုယ်နဲ့ပတ်သက်ပြီးတော့ဘာလို့ရမလို့ဆိုရင်
ตัวดำมูขวากายนั่นเองเออรูปแบบขนาดกูอดูบาลูชัวเมย์ไม่เต้นเดบูลูชัวเมย์ย้อนใจอะไรกูจีบอันนี้มาวิเศษตัวดำมามีสบายหัวทาราสิย้อนใจอะไรจีบไหมสิยังลงอาบาเชลเลยยังเชิดเลยดูเรื่องรอบเยาวดีนักท่องกองขอไล่ตีละเนาะอ๋อนักเขางานนักชีวิตนักนักพาชีวิตพี่รู้ป่ะเอ้ยรู้ขณะกูมาชีเร่กูว่าถ้าเราอมาว่าเขาต้องคู่มาไม่ถูกย้อนใจอะไรติ้งท่าใจอะไรคู่มาไม่ใช่เนาะแต่ดูมาเป็นเนี่ยเทวีมาได้ยุ่งท่าเร็วอากงลงเจริญจาระจีเว้ยเนาะน้าสู้พี่อะไรฮะปูสู้ดีเลยตรงเลสเวทมาเวียนบีร์เดียวเทนักเขาไปบีร์สั่งเอ้ยรู้ตัวสุระเป็นมาชิมอาลัวอาตุบาเอ้ยไม่เต้นเดบุสุระเดบุสิคนนี้เรายี่ไม่ชูไม่พี่ไม่เลยแม่เนี่ยเนจิบอกโก้โกรองนักข่าวไปเนี่ยเลยเอ้ยตุนยานนักข่าวไปจะด่าท่านเนาะเอ้ยเราอยู่ดีฮะอาตุบาสิเพลสุระหูชูมินต้องได้ชิมพิมพ์ป้าเพี้ยนเลยอยู่ดีฮะผมมาตรวจตาเลยตั้งนากูเพชรไหนเนี่ยกามุปาทานสุเรอสวยกูตอนนั้นเจนไหนเนี่ยกามาตวะสุเรโลภะริกุตันมาเวียนบีรมลาไหนเนาะกูทีละสโลเลยเนาะแต่ข้าวเวรณะขณะวิชุเรขามาทุกข์ข้าวิชุอะเวรณะวิชุเรขามาทุกข์เป็นเวรณะพิจิทุกข์เอทุกข์เวรณะสิ่งนี้ตรงนี้ได้ฉันมาละไม่สิ่งนั้นได้ใจเนี่ยทุกข์พิจิตวะถ้าจะว่าเวรนาวิชูลุสิทุกข์ทุกข์เวรนาเป็นพิเศษทุกข์ลุชูอ่ะแม่ทุกข์ลุชูลุสิบาปเจ้าตัวเราสิคนเราอ่ะอัตุบาหูตุบาเทนเลยเทนเจ้าเดียวตรงอ่ะอะคือเวรนาจารอทุกข์หูตุบาเทนเลยวิปัสสนาตาคือเพชรอะไรไงเนี่ยปองเราทุกข์หูทุกข์ลุไม่เนี่ยทุกข์ลุมามาอยู่ไม่เนี่ยเราบูสุเลยได้แบบกูเจอเราลูกชูนายนี่ด้วยเจ้าตัวที่ภาวะตัวสุดเลยทุกข์เนี่ยปัจเจเดตัวดำมูรีก่อสัญชาณารีเนี่ยปัจเจวีตัวดำมูรีก่อมาเผชิญอะไรในเนี่ยลูกชูแต่ข้าติญญาเนี่ยติขาระที่ขนาดนักขู่รบลูกชูอ่ะมันรู้สึกอันนั้นด่าลูกชูอ่ะไหมอันนั้นด่าลูกชูลูกชิ้นอันนั้นด่าว่ามาอัดด่าลูกเทนเลยเช่นมามุวิปัสสนาเราเผชิญยังไงเนี่ยที่เราสรุปเลยไอ้เรามาเยี่ยนเนี่ยที่ทุบบาดังกูตัวเผชิญยังไงเนี่ยที่เราสรุปแต่ข้าวิญญาณจารออาทิตย์สิจารอบริสุทธิ์มาเรื่องสุอันนี้สาลุสุอันนี้อันนี้สาลุสุลุสิอันนี้สาวนี้สาลุเทนนี่เด้อมาเยี่ยนเนี่ยวิปัสสนาเราเผชิญยังไงเนี่ยเผชิญยังไงนี่ด้วยจ้ะมันมาดีบุสุเรอวิสาสุเรอกาลโมมุกุมาเล่าดอกกูเลยที่ทุบปารานาสุเลยมาเย็นเนี่ยมีนตะคู่เลยเว้ยทุบปารานตะคู่เลยเผชิญยังไงเนี่ยลูกทีลูกขณะตะคู่สิตะคู่สิกูชูเจมเพียงยาลาเรจูเจสุรีบาเช่นเล่นบีรอพบยาธาราเสร็จแต่วิโดรีแม่มันลาลาอูคนนี้เราเจนโชว์บีรอขณะกูเลล่าต้องนัดเชนสุเลยอันนี้อาเพียงพบยาธาราเสร็จมาเลยแต่จะมุดยาเช็คเงินดูโรสเอ็มเรย์ด่าเปล่าลูกพระมิจฉาหัวใจเราโมเกเรขันดากูมีมิรุตันนามาด้วยสิอ๋อชาวเวอดีญานพิชาวเวบีชุดบาวาเดียรีเอที่อภิณาสารูมีอสุจิเจมพิทุกขานารีเนปัตเตลารีตระดามุตนารีมูลีมุดวดารีสาเรกิลิดารีเพชานเนอดูดูจูซาอัตุจามาพิเดลุตโกจามีจูซาอัตุนายยาบาเซกงนดีเกมิดาปุยอ๋อตัตวามยาสวาฉันนาจาบาเซตัตวามยาสวาสีอย่างกว่าฉันอาจะบาเซมิตายิจังต้องอาชังยินยังจะบาเซ
ิดดายิจังตุงกับฉันนิจังจะวาดีเสชิจังมาสิฉันนาดุยาสันดาจิวาดีเสชิจังมาสิฉันนาดุยาสันดาจิวาดีกัมโมดารังปิเวทวานาวิดาตะเวตมุหะดาอาจารามราติติบาวนิวานยันตุตาโรกัมโมดารังโลภะโทสะโมหะสิทธังกิญจจิเตยาสีโกวิเวทวาวันตาสินปะตอกจายะนาจายะกุณโณจะวิดาตะวิปูชาญิณังกิเลสาสิทธะอหุตะมยะโรติตมุหตาเป็นจาเวตเวียนเยมตินเกตุกินสินเวียนเจ้าบิมยาอ่อมเปรียบเจ้าอกุณีฮันดูสินสิมตุยพิจาวาเจกุณฑริอัสรามระโอจินเลกวานาจินเลกินติจินเลสินดาโดติริวาวกิลิตาหูบุคคติกิญญียาสิพิเบธาโดเนวานาเนวาหูโคอิมิวโรโดสารวัตรยาชิกินสิกังเวญญาตุรเจนญาตุติยันตุปารมีสิ้นสิ้นมิเนมิเวมะเล่นปงติไสยอดอม